一年咧，大家就會睇到啊！2010年有兩部電影未上嘅，一部叫做《私家》，一個叫做《B 家偵探》啦。全城皆備，就是、陳木勝合作嘅。全城皆備，有三兒童嘅合作，全叫做《全城皆備》，係一個 sci-fi 嘅電影。我喺裏邊咧有特異功能啊！我有特異功能。飛刀，飛刀啊！我可以一隻手指托起一個人，一個小矮人。同埋一個巨人。OK， 跟住落嚟呢首歌咧，啊，一定要唱俾大家聽噶啦！呢首歌歌名叫做《俾啲歡呼聲》，好唔好啊？後面嘅觀眾，俾啲歡呼聲嚟先。因為呢首歌咧，歌名叫做《愛的呼》。身像雨点，青山风似雨滴点，常怀念。喜欢看下雨天，喜欢跟你再失恋，重拾未了缘。爱意永不会间断，就算世界雨声。每天改变，爱你更多，总不及半点。最爱听你声线，谁轻轻叫唤我，唤醒心中爱火。幸运只因有着你，不再流浪与蹉跎。在深深抱紧我，让痴心加上锁，落寞欢一听着你幽静。